আবরাহা বাদশা যেত্তে আল্লাহর ঘররে ধ্বংস গইত্তো আইস্যে, আবরাহা বাদশার সৈন্য বাহিনী, গুন্ডা বাহিনী, গোটা কুরাইশর উট, দুম্বা, ভেড়া, বেয়াগ্গিন হারি লইয়েরে গেইয়ে। ইতারা তো ইতারার লই যুদ্ধ গরন সম্ভব নয়, ইতারা দুর্বল পার্টি, ওইতারা বিরাট বাদশা, হাতির বাহিনী লইয়েরে আইস্যে, যুদ্ধ গরিবো, ইতারার লই যুদ্ধ গরন সম্ভব অইতো। তখন ইতারা বেয়াগ্গুনে মিলি আঁর রসুলর দাদারে হইল দি, অনে তো আল্লাহর ঘরর মুতল্লি, আঁরার সর্দার, অনে এক্কেনা যাইয়েরে আবরাহারে হন গই, আঁরা তো ইতার লই যুদ্ধ গইত্তাম ন আই, ইতার গুন্ডা বাহিনী অলে আঁর উট দুম্বা ভেড়া লই গেইয়ে গই দি, এগিন এক্কেনা আঁরার গিন আঁরার লই গিয়ন খুঁজিয়েরে। হদে আচ্ছা ঠিক আছে। রওনা অইয়ে। আবরাহা বলে চেয়ারত বইঢা আছিল, মুহাস্সার নামক জাগা যিয়ান, এই ইয়ানত তারা অবস্থান গইজ্জে। এহন আঁর নবীর দাদারে দেখিতে বলে দেরি, আবরাহা বাদশা অটোমেটিক, অনিচ্ছায় অটোমেটিক চেয়ারত্তুন থিয়াই গেইয়ে। কিয়া? খাজা আব্দুল মুত্তালিবর হোয়ালত রহমতুল্লিল আলামিন নবী আছে, বড় গরি হন, সুবহান। তাদের নবীর ফিতা আট্টু লালি আকাশত্তুন ছায়া দিতু, মরা গাছর লই হেলান দিলি মরা গাছ জীবিত অই যাইতো গই। বড় গরি হন, সুবহানাল্লাহ। আর এক্কেনা বড় গরি হন না। তো এই নবীর দাদা যেত্তে দেইক্যে থিয়াই গেইয়ে। থিয়াইয়েরে হদে কিল্লাই আইস্যো দে? হদে আইস্যি দি তোঁয়ার লই যুদ্ধ গরিবার লাই ন, আত্মসমর্পণ গরিবার লাই ন। তো কিল্লাই? হদে আঁই আইস্যি দি, আঁরা তো তোঁয়ার লই যুদ্ধ ন গরির, তলোয়ার ন ধরির। তোঁয়ার সন্ত্রাস বাহিনী, গুন্ডা বাহিনী, আঁরার উট দুম্বা ভেড়া লই আইস্যে, এগিন এক্কেনা নিবার লাই। ইবা হদে আঁই তো বউত মানুষ দেইলাম, তোঁয়ার ডইল্যা স্বার্থপর ন দে। তুঁই এতদিন আল্লাহর ঘরর দায়িত্ব পালন গরর, এতর এক্কান ঘর ভাঙিবার লাই আঁই হাতি বাহিনী, হস্তি বাহিনী লইয়েরে ধ্বংস গরিবার লাই আইস্যি দি চোগে দেহর, তোঁয়ার মুখদি ইক্কিনি গরি তুঁই আল্লাহর ঘররে আঁই ছাড়ি যাইবার লাই, রক্ষা পাইবার লাই, ইক্কিনি গরি তুঁই আবদার ন গইল্যে, আরজু ন গইল্যে, তুঁই তোঁয়ার মাল তুয়াইবার লাই আইলে, তুঁই তো বড় স্বার্থপর। ইয়ান হইয়ে দে কিল্লাই হইত ফারো নি, ইতে ধাইতো চার। ইতে ইয়ান হইয়ে দে ধাইবার লাই, কি মানি খাজা আব্দুল মুত্তালিবে হইলো, ও আল্লাহর ঘর ন ভাইঙ্গো, তুঁই আইস্যো আইস্যো গরি, হদে এইল্যা এক্কান সুতং বইয়েরে, ইতে ধাইতো কিয়া, হদে আঁই মুহাস্সার পর্যন্ত ফঁইচ্ছি, যতবার আঁইরে কাবা আজু দিয়াইয়েরে নিতো চায়, আঁই বলে ইক্কেত্তুন ফিরি আর মিক্কে দুঁরে, ইতে তো ডরাই গেইয়ে। কিন্তু ইতে যাইবার হনো, ইক্কে যাই ন ফারের, ইক্কে আই ন ফারের। ইতে চাইল দে বাহানা গরি ধাইবার লাই। এহন ইবা কি হইত ফারে নি, ইবা সুযোগ ন দে। আঁর রসুলর দাদা হদে আনা রব্বুল ইবিল। এই আবরাহা, আঁই অইলাম উটর মালিক। আঁই উট লইবার লাই দরখাস্ত গইত্তাম আইস্যি, ওয়ালিল বাইতি রাব্বুন। বড় গরি হন, সুবহানাল্লাহ। ঘরর মালিক হন? ঘরর মালিক হন? আঁই উটর মালিক, ঘরর মালিক আল্লাহ। আঁর মাল লইস্যো, আঁর মাল নিবার লাই দরখাস্ত গইজ্জি, আর আল্লাহর ঘররে আল্লাহর কাছে সুপর্দ গরি, আল্লাহর ঘরর চাবিও আল্লাহর ঘরর চৌকাঠত রাখি আইস্যি, আল্লাহর ঘরে জানে, আল্লায় জানে, বড় গরি হন সুবহানাল্লাহ। এন হই চলি আইস্যি। এহন ইতে হদে, ইবা তো যে অহংকারী গরি হতা হইল, ইতাত্তে উগ্গা কি আছিল, আতি আছিল। আতি তো প্রায় বহু আতি লই গেইয়ে, হস্তি লইয়েরে গেইয়ে। আর এর ভুতর উগ্গা আতি আছিল দে, আতি তো সাধারণত মেইট্যা রং। কিন্তু ইবা বলে আতি ইবার রং আছিল দে সাদা। ইবার নাম আছিল দে মাহমুদ। উগ্গা চাইরঠেইঙ্গা জানোয়ারর নাম। হত সুন্দর। আতি বেয়াগ্গুনে তারে সইদা গইত্তো, হারে, আবরাহারে শিক্ষা দীক্ষা দিয়ে, আতিরে সইদা শিখাইয়ে, আতি আবরাহারে ডেইলি সইদা গইত্তো। কিন্তু মাহমুদ নামক আতি হনোদিন বলে সিজদা ন গরে আবরাহারে। বড় গরি হন সুবহানাল্লাহ। আবরাহা হদে ইবারে, আতি ইবারে ঢাকদি লই যা। ইবা বড় অহংকারী আতি, ইবা বাদশারে কি ন গরে? সইদা, তইলে নিশ্চয় আব্দুল মুত্তালিবরে দেইলি আক্রমণ গরিবো। হদে এ কি আলে আতির ঢাকদি আঁর রসুলর দাদারে আড়াই দিয়ে। ইবা চলি আইয়ের। ফালাম্মা রাআহু, তাফসীর রুহুল বয়ানত আল্লামা ইসমাইল হক্কী হানাফি রহমতুল্লাহ আলাইহি নকল গরের। ফালাম্মা রাআহু, আতি যেত্তে রসুলর দাদারে দেইক্যে, খাররা সাজিদা, আঁর রসুলর দাদার কদমত সিজদা লুটে ফইল্লো। বড় গরি হন সুবহানাল্লাহ। ইবা আঁর রসুলর দাদারে দিয়ে দে না নবীরে দিয়ে দে? সম্মান গইজ্জে দে কারে? আতিয়ে আঁর রসুলর দাদারে দেহনর ওয়ারে ওয়ারে খাররা সাজিদা, সিজদাত লুটি ফইল্লো, ওয়া ক্বালা বিলিসানিন ফাসিহিন, আতির জবানে স্পষ্ট হদে, আসসালামু আলা নূরিল্লাযী ফি যহরিকা, ইয়া আব্দুল মুত্তালিব, ও আব্দুল মুত্তালিব, তোঁয়ার ফিডুর উদ্দে নূর মুজাসসাম, নূরুন নবী আছে, ওই নবী ইবারে আঁর সালাম, সালাম, সালাম। বড় গরি হন, সুবহানাল্লাহ। আতিয়া নবীরে সালাম দিয়ে দে, না নবীর দাদারে দিয়ে দে? কিয়া? খাজা আব্দুল মুত্তালিবর গোয়ালত রহমতুল্লিল আলামিন নবীর নূর চমকের। এতল্লাই ওই নূর ইয়ানরে সালাম জানাই।